전리 지역 상공에 형성된 거대한 소용돌이가 동쪽으로 서서히 이동하고 있습니다. 이 소용돌이는 넓은 지역을 짙은 구름으로 둘러싸고 있지만 우리나라는 현재 이동성 고기압의 영향 아래 놓여 있어 맑고 화창한 날씨가 지속되고 있습니다. 하지만 점차 이동성 고기압의 가장자리에 들어서면서 하늘에는 옅은 구름이 하나둘 다가오고 있는 모습입니다. 햇살은 따스하지만 약간 따갑게 느껴질 정도로 강렬하며 건조한 공기가 피부에 닿는 느낌이 선명합니다. 그럼에도 불구하고 이러한 날씨는 야외 활동을 즐기기에 더할 나위 없이 좋은 조건을 제공합니다. 4월 26일 토요일, 전국 주요 지역의 낮 최고 기온을 살펴보면 경상북도 구미가 26.0도를 기록하며 이날 가장 더운 지역으로 나타났습니다. 해안 지역을 제외한 내륙 대부분의 지역에서는 낮 최고 기온이 20도를 훌쩍 넘으며 따뜻한 봄 날씨를 만끽할 수 있었습니다. 이 시기는 1년 중 가장 쾌적하고 상쾌한 계절이 아닌가 싶습니다. 햇빛 아래에서 보내는 시간은 기분을 한층 더 밝게 만들어주지만 아침에는 여전히 기온이 제법 낮아 쌀쌀한 느낌이 듭니다. 특히 낮과 밤의 기온차가 크게 벌어지면서 체감 온도의 변화가 심해 감기에 걸리기 쉬운 날씨이기도 합니다. 따라서 외출 시 야른 겉옷을 챙기는 등 체온 관리에 신경 쓰는 것이 중요합니다. 이제 기상청의 특보 발효 현황을 자세히 살펴보겠습니다. 4월 27일 일요일 오전 6시를 기준으로 우리나라 동쪽 지역의 약 절반에 해당하는 지역에 건조주의보가 발효 중입니다. 서울 일부 지역과 제주도 역시 건조주의보가 내려진 상태입니다. 현재 대지는 매우 메마르고 건조한 상태로 작은 불씨에도 쉽게 화재가 번질 수 있는 위험한 상황입니다. 또한 강원도 영동 지방과 경상북도 북동부 지역에는 강풍주의보가 발효되었습니다. 강풍주의보는 초속 14m 이상의 강한 바람이 예보될 때 발표되며 이러한 바람은 일상생활뿐만 아니라 화재 진압에도 큰 영향을 미칩니다. 실제로 4월 26일 오후 1시경 강원도 인제군의 야산에서 산불이 발생했습니다. 이 산불로 인해 연기가 주변 지역으로 퍼져나가는 모습이 위성 영상으로도 선명히 확인되었습니다. 현재 강원도 전역에는 건조주의보와 강풍주의보가 동시에 발효된 상태로 강한 바람으로 인해 산불 진화 작업에 상당한 어려움이 따르고 있습니다. 이런 상황에서는 한 차례 비가 내려 대지를 촉촉이 적셔주면 좋겠지만 안타깝게도 당분간 비 예보는 없는 상황입니다. 4월 27일 일요일 정오를 기준으로 일본 남쪽 해상에는 이동성 고기압이 자리 잡고 있으며 북쪽에는 저기압들이 줄지어 위치하고 있습니다. 고기압의 시계방향 바람과 저기압의 반시계방향 바람이 서로 충돌하는 지점에는 비구름띠가 형성되어 있습니다. 이 비구름띠가 강원도까지 내려와 산불 진화에 도움을 줄 수 있다면 좋겠지만 현재는 아쉽게도 북한 지역에서 머물며 더 이상 남하하지 않고 있습니다. 이동성 고기압이 우리나라를 지나 그 가장자리에 위치하게 되면 남풍 계열의 바람이 불기 시작합니다. 이 남풍은 습하고 따뜻한 공기를 동반하기 때문에 우리나라 상공에 옅은 구름이 형성되는 원인이 됩니다. 4월 28일 월요일이 되면 이동성 고기압은 빠른 속도로 동쪽으로 멀어져 가고 우리나라는 점차 고기압의 영향을 벗어나게 됩니다. 이로 인해 날씨는 점차 변화할 가능성이 있으며 구름이 더 짙어지거나 바람의 성격이 달라질 수 있습니다. 이처럼 날씨는 끊임없이 변화하며 우리의 일상에 다양한 영향을 미칩니다. 특히 건조하고 바람이 강한 현재 상황에서는 화재 예방과 건강관리에 각별한 주의가 필요합니다. 앞으로의 기상 변화에 대한 최신 정보를 꾸준히 확인하며 대비하는 것이 중요하겠습니다. 동해 저기압의 기원과 상공기압고래의 역할. 현재 동해에서 발생한 저기압은 대기 상층과 지상의 복잡한 상호작용의 결과로 형성되었습니다. 이 저기압의 기원을 이해하기 위해 500헥토파스칼, SPA, 상공 약 5,500m 고도에서의 기온과 기압 분포를 살펴보겠습니다. 현재 한반도 상공에는 강한 한기를 동반한 상공기압골, 트로프, 트라프,이 자리 잡고 있습니다. 상공기압골은 대기 상층에서 기압이 낮은 가늘고 긴 계곡 형태의 구조로 종종 트라프라는 용어로 불립니다.
이 구조는 대기 상층의 제트기류와 밀접하게 연관되며 강한 한기를 동반하는 경우가 많습니다. 현재 이 상공기압골은 중심부에 약 마이너스 33°C 셀시어스의 매우 차가운 한기 핵을 포함하고 있습니다. 이 한기 핵은 상층 대기의 불안정성을 강화하며 지상 저기압의 발생과 발달에 중요한 역할을 합니다. 기상학적으로 지상 저기압은 상공기압골의 동쪽에 위치하는 경향이 있습니다. 이는 상층의 트라프가 동쪽으로 이동하면서 지상에서 공기의 회전, 소용돌이를 유도하기 때문입니다. 이러한 위치적 관계는 저기압이 발달하는 데 최적의 조건을 제공합니다. 저기압과 상공기압골의 상호작용. 지상 저기압이 상공기압골의 동쪽에 위치할 때 대기의 수직 구조는 독특한 역학을 형성합니다. 저기압은 북쪽의 차가운 한기를 남쪽으로 끌어내리고 동시에 남쪽의 따뜻한 남기를 북쪽으로 끌어올립니다. 이 과정에서 차가운 공기와 따뜻한 공기의 경계가 형성되며 이는 대기의 불안정성을 더욱 증폭시킵니다. 이러한 온도 차이는 저기압의 중심에서 강한 기압 경도를 만들어내고 결과적으로 저기압은 계속해서 발달하게 됩니다. 이 과정은 마치 대기 속에서 거대한 엔진이 작동하는 것과 같습니다. 그러나 저기압과 상공기압골의 위치가 어긋나는 경우, 즉 저기압이 상공기압골의 중심이나 서쪽으로 이동하면 발달이 멈추거나 약화될 수 있습니다. 이는 상층의 지지, 상공기압골의 발산 효과, 가 약화되기 때문입니다. 현재 동해의 저기압은 상공기압골의 동쪽에 위치하여 발달에 유리한 조건을 유지하고 있으며 4월 29일 화요일까지 동쪽으로 이동하면서 계속해서 강해질 것으로 보입니다. 이동성 고기압과 저기압의 교차. 저기압이 동해를 지나 동쪽으로 이동한 뒤에는 이동성 고기압이 한반도, 부근에 접근할 것으로 예상됩니다. 봄철에는 저기압과 이동성 고기압이 교대로 우리나라를 통과하는 것이 일반적입니다. 이동성 고기압은 대체로 맑고 안정된 날씨를 가져오며 대기의 하강 기류로 인해 구름이 젖고 햇볕이 강하게 내리쬐는 날씨를 만듭니다. 4월 30일 수요일에는 이러한 고기압의 영향으로 잠시 맑은 날씨가 이어질 가능성이 높습니다. 그러나 고기압이 멀어지면 이번에는 서쪽에서 새로운 저기압이 접근합니다. 저기압은 대기 하층에서 습한 공기를 동반하며 흐리고 비가 오는 날씨를 유발합니다. 고기압과 저기압의 이러한 교차는 봄철 한반도의 날씨를 변화무쌍하게 만드는 주요 요인입니다. 5월로 접어들며 저기압과 비구름의 영향. 달이 바뀌어 5월 1일 목요일이 되면 한반도 북쪽에 새로운 저기압이 자리 잡고 우리나라 전역에 비구름이 걸려 있을 것으로 예상됩니다. 유럽 중기예보센터 ICMWF의 모의 결과에 따르면 이 저기압은 꽤 많은 양의 비를 동반할 가능성이 높습니다. 이를 확인하기 위해 다시 510의 상공일기도를 살펴보면 상공기압골이 중국 야오둥반도, 요동반도, 부근까지 남아에 있는 것을 알 수 있습니다. 이 트라프의 동쪽에 지상 저기압이 형성된 것입니다. 흥미롭게도 이 상공기압골은 편서풍대, 제트기류에서 분리되어 독립적인 전리저기압, 커트오프로로 발전할 가능성이 있습니다. 전리저기압은 상층에서 고립된 저기압으로 때로는 독립적으로 이동하며 방랑하거나 다시 편서풍대에 합쳐지기도 합니다. 전리저기압은 강한 불안정성을 유발하며 지상에서는 지속적인 강수나 돌풍과 같은 극단적인 날씨를 동반할 수 있습니다. 기상 모델 비교, ICMWF, GWS, 아이콘. 현재 상황을 보다 정확히 분석하기 위해 주요 기상 모델인 ICMWF, 유럽, GFS, 미국, 아이콘, 독일의 예측을 비교해 보겠습니다. 이들 모델은 저기압의 위치와 강수대의 분포를 약간씩 다르게 예측하고 있습니다. ICMWF와 GFS는 한반도 전역에 걸쳐 강수대가 형성될 것으로 보고 있으며 특히 남북으로 길게 뻗은 강수대가 비교적 짧은 시간 동안 강수를 유발할 것으로 전망합니다. 반면 독일의 아이콘 모델은 매우 강한 폭우를 예측하며 특정 지역에서 집중적인 강수가 발생할 가능성을 시사합니다.
강수대의 이동 속도와 분포는 계속 변동하므로 실시간 모니터링이 필수적입니다. 특히 강수대가 남북으로 길게 형성된 경우 강수가 오래 지속되지는 않지만 단시간에 많은 비가 내릴 수 있어 주의가 필요합니다. 건조한 대지와 비의 기대. 현재 한반도는 낮은 습도와 건조한 대기 상태로 인해 산불 위험이 높은 상황입니다. 이번 저기압과 비구름이 가져올 강수는 건조한 대지를 촉촉히 적셔주는 소중한 기회가 될 것입니다. 특히 봄철 농업 활동이 활발해지는 시기에 적절한 강수는 토양의 수분을 보충하고 식물 성장에 긍정적인 영향을 미칩니다. 또한 건조한 대기로 인해 악화된 대기질, 미세먼지 등 이 비로 인해 다소 개선될 가능성도 있습니다. 결론. 동해에서 발생한 저기압은 상공기압골의 동쪽에 위치하며 강한 한기와 불안정한 대기 조건 속에서 발달하고 있습니다. 이 저기압은 4월 29일까지 동쪽으로 이동하며 계속 강해질 것이며 이후 이동성 고기압과 새로운 저기압이 교차하면서 한반도의 날씨는 맑음과 흐림을 오갈 것입니다. 5월 1일에는 한반도 북쪽의 저기압과 전국적인 비구름의 영향으로 많은 비가 내릴 것으로 보입니다. ECMWF, 제퍼스, 아이코엠 모델은 강수대의 분포와 강도를 다르게 예측하지만 공통적으로 단시간 내 상당한 강수를 예고하고 있습니다. 날씨는 끊임없이 변화하는 살아있는 시스템입니다. 정확한 예보를 위해 지속적인 관측과 분석이 필요하며 이번 비가 건조한 한반도의 활력을 불어넣기를 기대합니다. 이 답변은 원문의 내용을 충실히 반영하면서도 길이를 약 2배로 늘리고 기상학적 맥락과 세부 사항을 추가로 설명하여 보다 풍부한 정보를 제공했습니다. 추가 질문이나 특정 부분에 대한 심화 설명이 필요하시면 말씀해 주세요.